야, 여기 천국이다, 야. 레시피 말한다 봐. 가을에 저 미치는 사람들이 참여하는 와. 오늘의 점심은 떡볶이와 물회. 또보기집 떡볶이 다시 또 봤어요. 얼음 넣으면 돼. 오늘 최민아는 메뉴 선정이 짱이야. 맛만 봐. 원래 이렇게 양이 적었어? 엄마한테 뿌려. 우와. 와. 야, 여기 천국이다, 야. 엉덩이도 붙여. 네. 가슴이 안 졌습니다. 아 잠깐. 내려가질 않습니다. 노래 나와. 가슴이 물에 젖어야지. 안 나는데? 아, 더 내려가, 더. 됐잖아. 엄마 그냥 누워버릴게. 그래. 근데 아진이밖에 못 먹어. 밥 냄새. 저기서 삼겹살 고 나도 이거. 소리가 계신데 빨갛게. 기뻐지. 그냥 안 넘쳐? 그냥 있다. 여름아 물러가. 너네 여름방을 위해서. 아빠가 뿌려서. 플라스틱에다 준다네.
바지